ফিডা ন গলের। মা ফাতেমা রাদিয়াল্লাহু তাআলা আনহা নুরুন নবীত্তে ফুছার লদ্দে, ইয়া রাসূলুল্লাহ, ফিডা ইবা ন জ্বলের কা, ইবা ন অর কা? আঁর নবী হদ্দে, ওরে ফাতেমা, ইয়ান ইমামুল আম্বিয়ার আত ন না, ইয়ান নুরুন নবীর আত ন না, ইয়ান নুরুন নবীর আত মুবারক নয় না? দুনিয়ার আগুনে এই নুররে হনোদিন জ্বলাইত ফারিবো না। এই ফিডা ইবার মইধ্যে আঁই নবীর আত মুবারক বাজার কারণে কিয়ামত পর্যন্ত এই ফিডাকে কেউ জ্বালাইতে পারবে না। হুজুরর হাছে গেইয়্যে, যাওয়ার ফরে হুজুরত্তুন জিজ্ঞাস গরের, হুজুর, আঁরার উগ্গুয়া মানুষ এরকম জ্বলাত দি লাহরি জ্বলি গেইয়্যে, মগর এই আঁরার মানুষ ইবা ন জ্বলে, কারণনান কি? অনে বুজুর্গ আলেম, ইয়াল্লাই অনর হাছে আইস্যি দে। শেষ পর্যায়ে ওই নায়েবে রসুল হদ্দে, চিন্তা ন গরিবো, আঁই এক্কানা নামাজর ফরে এস্তেখারা গরি। কি গরি? এস্তেখারা গরি, তার নাম্মান আঁরে হই যও, তারফর আঁই তাল্লাই কি ফাইসালা আইয়ের এক্কানা উনি চাই, মদিনার রসুলে কি ফাইসালা দের এক্কানা বুঝি চাই। উচ্চস্বরে বলুন, সুবহানাল্লাহ। ওই বুজুর্গ আলেম এস্তেখারার মইধ্যে বই গেল গই। অইন্য ধর্মর উগ্গুয়া মানুষ, ধরো না হিন্দু, ফোয়ারে লইয়েরে বাজারত গেইয়্যে, ফোয়ারে লই বাজারে গেলেন, ছেলে বলতেছেন, "বাবা, আমি এটি খাবো, আব্বু, আমি এটা খাবো।" বাপে সেটা কিনে দিলেন। কিনে দিয়ার পরে ছেলেও আর দেরি করে নাই, গালত গলাই দিয়ে, হঅ না? বাপে কিনে দিয়ে ফোয়ায়ে খাওয়া শুরু গরি, খাওয়া শুরু করলেন। খাওয়া শুরু গরি মাত্তর বাপে ফোয়ারে ঘুরাইয়েরে চোয়ার উগ্গুয়া মারি দিয়ে। বাপে ফোয়ারে চোয়ার উগ্গুয়া মারি দিয়ে। ওই ছেলে চিন্তা করতেছেন, বাপেরে হইলাম, বাপে আঁরে কি দিল? কিনি দিয়ে, এহন খাইতাম গে, ইয়ার বাপে আঁরে কি দে? আব্বা মাইত্তে গেলে তো। হদ্দে ফুত, মারি গেইয়্যি দে, তোরে মারি গেইয়্যি দে। তুই যে এইল্লা প্রকাশ্য খানা খার, কিন্তু আঁই জানি দে মুসলমান অল, এই বাজারত বউত মানুষ আছে মুসলমান রোজা রাইক্যে। ইয়াল্লাই ও ফুত, আঁরা এই ধর্মের মানুষ ন অইলেও, তোর রোজা ইবারে ইজ্জত গরো, খানা ইয়ান ঘরত যাইয়েরে খাইয়ো। উচ্চস্বরে বলুন, সুবহানাল্লাহ। ফোয়ারে কি মাইল্লো দে? কি গইজ্জে দে? রোজারে ইজ্জত গইজ্জে দে। রোজারে সম্মান গইজ্জে দে, ফোয়ারে মাইল্লো দে, ফুত এডে ন খাইয়ো, প্রকাশ্য খানা খাইলে মুসলমান অলে। রোজা রাইক্যে, পিপাসিত অইলে অইয়ে, উপবাস অইলে অইয়ে, রোজার উদ্দি ব্যাঘাত অইলে অইয়ে, তোঁয়ার খানা উদ্দি তারা চোখ যাইলে গই মনত এক্কান আনচান আনচান গরিবো, খানা এডে ন খাইয়ো, ঘরত খাইয়ো, ফোয়ারে ইশারা দি শেষ গরি দিল। কিন্তু এই ঘটনা আল্লাত্তে বেশি ভালা লাইগ্যে, এই ঘটনাটা আল্লাত্তে বেশি গম লাইগ্যে। দেখে দে ওই মানুষুয়া অনেক বছর ফরে মরি গেইয়ে গই, কিন্তু মুসলমান না? এক্কা হঅ না। ইবা অইন্য ধর্মের মানুষ, মরি গেইয়ে গই। তই হিন্দু ধর্মের মানুষ মরি যেত্তে গেইয়ে গই, তারে কি দিবো? জ্বালাই ফেলাইবো। হঅ না, কি দিবো? জ্বালাইবার লাই যেত্তে শ্মশানের মইধ্যে লই গেইয়ে, দেখে আগুন যেত্তে ধরাই দিল, ওই মানুষ আগুন জ্বলনত আছে, কিন্তু মানুষ ইবা, এক্কা হঅ না, ন জ্বলের। আরে, রোজারে ইজ্জত গইল্লে হইল্লার সম্মান বাড়ি যায়। আল্লায় الصوم لي وأنا أجزي به। আল্লায় কুদরতর হাতে রমজানর ফজিলত দিবো বুলি হই দে। ওই মানুষুয়া নিজের ফোয়ারে চোয়ার মারিয়েরে হদ্দে, নিজের প্রকাশ্য হানা ন হাইয়ো, মুসলমান অলে কি থাইক্কে? রোজা থাইক্কে, রোজারে ইজ্জত গরো, ধর্ম ইবারে ইজ্জত গরো। ফোয়ারে মারিয়েরে হানা বন্ধ গরি দিয়ে দে, ইবা মরি গিয়ে দে মানুষ ইবা রোজারে ইজ্জত গরি গিয়ে দে অন্য ধর্মের মানুষ, শ্মশানত জ্বলাইতে নিয়ে দে, জ্বলের না? এক্কান বড় গরি হঅ না। ন জ্বলের দে। উগ্গোর উগ্গো ফুড়াফুড়ি গরের না, কথাবার্তা চলের না? কিরে ওডা লাহরি জ্বলি গেল গই, ইতে ন জ্বলিল কিয়া? লাহরি জ্বলি গেল গই, ইতে ন জ্বলিল কিয়া? এক একজন ইতারার বঅন হতা আঁরা তো চিন্তাত ফরগি, ইতে ন জ্বলিল কিয়া? ইতাত্তু অইয়ে কি? তে এরকম বউত মানুষ, বউত বঅন অলত্তে, এত্তর বড় বড় আলেম অলর ইজ্জত গইত্তো, বড় বড় আলেম অলর কি গইত্তো? খাজা গরিব নওয়াজর দরবারত শুধু মুসলমান যাদ্দে না, অন্য ধর্মের মানুষও ন যায়? ভান্ডার শরীফত শুধু মুসলমান যাদ্দে না, অন্য ধর্মের মানুষ ন যায়? বাবা মুসলমান অইলে এরে নুয়াইয়ে। আহা। বঅনে হদ্দে ন জ্বলে দে ইবা লাক। ন জ্বলে দে ইবা লাক দে। আঁই অমুক ফারার মইধ্যে উগ্গো বুজুর্গ আলেম আছে, অমুক ফারার মইধ্যে উগ্গো বুজুর্গ আলেম আছে, ইবাত্তুন এক্কানা ফরামর্শ লই। এইল্লা বউত মরা, 100 বছর, 200 বছর, 300 বছর বাদে, 1500 বছর বাদে কবরত্তুন জিন্দা তুইল্লে দে লাশ ইবা শরীরে এক ফোঁড়া ন হাইদে, এইল্লা বউত খবর ফাই মুসলমানর ভিতর, তইলে ইবা ন ফচনর লাই, ন গলনর লাই, কারণনান কি জগতে ন জানিলেও নায়েবে রসুল আলেমেরা জানবে। আলেম অলে জানিবো, মেডিয়ে যেত্তে ইবারে ন হায়, তইলে ইবা মুসলমানর আলেম অলে জানিবো ইবা কিল্লাই ন হায়, তে আঁরার মানুষ ইবা কিল্লাই ন জ্বলিল। তইলে ইয়ানও আশা গরি আলেম অলে জানিবো। উচ্চস্বরে বলুন, সুবহানাল্লাহ। হুজুরর হাছে গেইয়ে, যাওয়ার ফরে হুজুরত্তুন জিজ্ঞাস গরের, "হুজুর, আঁরার উগ্গুয়া মানুষ এরকম জ্বলাত দি লাহরি জ্বলি গেইয়ে গই, মগর এই আঁরার মানুষ ইবা ন জ্বলে, কারণনান কি? অনে বুজুর্গ আলেম, ইয়াল্লাই অনর হাছে আইস্যি দে।" শেষ পর্যায়ে ওই নায়েবে রসুল হদ্দে, চিন্তা ন গরিবো, আঁই এক্কানা নামাজর ফরে এস্তেখারা গরি। কি গরি? এস্তেখারা গরি, তার নাম্মান আঁরে হই যও, তারফর আঁই তাল্লাই কি ফাইসালা আইয়ের এক্কানা উনি চাই, মদিনার রসুলে কি ফাইসালা দের এক্কানা বুঝি চাই। উচ্চস্বরে বলুন, সুবহানাল্লাহ। ওই বুজুর্গ আলেম এস্তেখারার মইধ্যে বই গেল গই। وبصره الذي يبصر به, আল্লায় যারে কবুল গরে, এবাদত রিয়াজত গইত্তে গইত্তে চোগর ফর্দা খুলি যাইবই, জবানের তাসির বাড়ি যাইবই, ঠিক না? আহা, এরকম অহরহ প্রমাণ আল্লাহর অলি অলর অহরহ ঘটনা ঘট্টে। ইবা এস্তেখারা যেত্তে গেইয়ে দেখেদ্দে, ওই অদিনে বাজারর মইধ্যে নিজর ফোয়ারে প্রকাশ্য হানা হাইতো ন দেদে, ইয়ান আল্লায় বেশি খুশি অইয়ে। আর রসুলরে ডাকিয়েরে হদ্দে, ইয়া রসুলাল্লাহ, হার তকদির হন টাইমত ফিরি যাইবো, ইয়া রসুলাল্লাহ, জানা নাই। ইবা আঁই রমজান মাসরে ইতে ইজ্জত গরিগিয়ে দে, সম্মান গরিগিয়ে দে, অনে মদিনার রসুল তারে ভিতরে গিয়া কলমা ফরাই দঅ, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। বড় গরি হঅ, সাল্লাল্লাহু। আঁর নুরুন নবী ভিতরে গিয়া কি ফরাই দিয়ে? কলমা ফরাই দিয়ে দে। তো কলমা যেত্তে ফরাই ফেলাইয়ে, ইবা যেত্তে কলমা ন ফরাইবে, ইমামুল আম্বিয়া কলমা ফরাই দে, ইবারে গোডা দুনিয়ায় জ্বালাইত ফারিবো না? এক্কান বড় গরি হঅ না। আরে, মা ফাতেমা রাদিয়াল্লাহু তাআলা আনহা বর্ণনা দেদ্দে, হদ্দে আঁর আব্বা রসুল একদিন ফজরর নামাজ ফরি আঁর ঘরত হাজির অইয়ে। আঁর আব্বা রসুল মা ফাতেমা বন্দনাত দি ঘরত হাজির অইয়্যে। তহন ইমাম হাসান হুসাইনে হদ্দে মারে, হদ্দে, মা, আমার নানা জান আসতেছে। খুশি অইয়্যে না? হঅ না। দয়াল নবী আইস্যে দে খুশি অইয়্যে। এই টাইমর মধ্যে মা ফাতেমা রাদিয়াল্লাহু তাআলা আনহা ফিডা বেলে, ফজর কি বেলে? ফিডা বেলে। মা ফাতেমা ফিডা বেলে, নাতি দুনু হোলত আই গেল গই। ও নাতি, দুনুজন লাম চাই, তোরার লাই ফিডা বানাই। তোর মা যেত্তে বেলের, আঁই নবীয়ে হউগ্গো ফুরি দিত ফারি নি চাই। আঁর ফাতেমারে এক্কানা সাহায্য গরি। এক্কানা ফুরি দিত ফারি নি চাই। দয়াল নবী বেলাইন্না ফিডা, কেঁচা ফিডা, হঅ কি ফিডা? কেঁচা ফিডা উগ্গো লই, নুরানি হাত মুবারক লইয়্যে, লইয়েরে একবার এইল্যা গরের, একবার এইল্যা গরি থাবাত দিয়্যে, হডে? থাবাত যেত্তে দিয়্যে রে ভাই, আগুন জ্বলনত আছে, থাবা লাল অই গেইয়্যে, মগর ফিডার হনো ফরিবর্তন নাই। ফিডা 10 মিনিট যারগই, 15 মিনিট যারগই, আধা ঘন্টা যারগই তো, আগুনর গায়ে আগুন জ্বলের, থাবা লাল অই গেইয়্যে মগর, এক্কান বড় গরি হঅ না। ফিডা ন জ্বলের। মা ফাতেমা রাদিয়াল্লাহু তাআলা আনহা নুরুন নবীত্তে ফুছার লদ্দে, ইয়া রাসূলুল্লাহ, ফিডা ইবা ন জ্বলের কা, ইবা ন অর কা? আঁর নবী হদ্দে, ওরে ফাতেমা, ইয়ান ইমামুল আম্বিয়ার আত ন না, ইয়ান নুরুন নবীর আত ন না, ইয়ান নুরুন নবীর আত মুবারক নয় না। দুনিয়ার আগুনে এই নুররে হনোদিন জ্বলাইত ফারিবো না। এই ফিডা ইবার মধ্যে আঁই নবীর আত মুবারক বাজার কারণে কিয়ামত পর্যন্ত এই ফিডাকে কেউ জ্বালাইতে পারবে না। ঠিক তদ্রূপ দয়াল নবীরে যদি আঁরা ভালোবাসি দে অয়, নবীর লই যদি কিনি লাইন লাগিত ফারি দে অয়, নবীর লই যদি বাজিত ফারি দে অয়, দুনিয়ার ফিডাত আত বাজিলে যেইল্যা ফিডা ন জ্বলে, তইলে নুরুন নবীর লই যদি উম্মত অল বাজি যায় গই, এই উম্মত হনোদিন জাহান্নামত জ্বলিবো না। জ্বলিবো না রে বাবা? ন জ্বলিবো। আল্লাহ আঁরারে কবুল গরো, জীবন দামি গরো। ও বারি তাআলা, দুনিয়ার লোভ লালচত ফেলাইয়েরে নবী হারা ন গরিবো। মদিনার রাসূলুল্লাহ আঁরার লই মৃত্যুর আগ পর্যন্ত বাজাই রাইক্কো। সময়ে সময়ে গুনাত বাজি, লোভত বাজি মানুষ নবীরে ছাড়ি দে, গোস্তাখে রসুল অই যায়গই। আল্লাহ, মৃত্যুর আগ পর্যন্ত আঁর নবীর লই বাজি থাইত ফারি মতো। আসরর ফরে মগরিবর আগান দি দোয়া কবুল অয়। তার মধ্যে রমজানুল মুবারাকা। আল্লাহ, ধন দৌলত এগুন হতক্ষণর লাই, উন ঠেঙর তলে যাইবোগই, কোটি কোটি বছর কবরত থাআ ফরিবো দে, বউ যাইতো ন, ফোয়া যাইতো ন, জাগা যাইতো ন, সম্পত্তি যাইতো ন, কবরর মধ্যে সঙ্গী সাথী হিসাবে, রহমতর ছায়া হিসাবে একমাত্র দয়াল নবী ছাড়া কুনু সাহারা নাই। আল্লাহ, দয়াল নবীকে আমাদেরকে মায়ার জালের মধ্যে কিয়ামত পর্যন্ত রাখিও। আমিন হঅ না। হুজুরে ইস্তেখারা গরি, ওবা ফা গেইয়্যে। من زارني بعد وفاتي فكأنما زارني في حياتي. হুজুরে বর্ণনা দে, من رآني في المنام فقد رأى الحق. যে মানুষরে তোঁয়ারা জ্বলাইতে লাইগ্যো, এ মানুষ বড় দামি মানুষ অই গিয়ে গই। বড় গরি হঅ না। যে মানুষরে তোঁয়ারা জ্বলাইতে লাইগ্যো, ইবা বড় কি অই গিয়ে গই? বড় দামি মানুষ অই গিয়ে গই। ইমামুল আম্বিয়া নবী মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ইবারে কলমা ফড়াই ফেলি, ইবা মুসলমান অই গিয়ে গই। কারণ ইবা রমজান মাসর রোজারে ইজ্জত গরার কারণে ইবার কপালর মধ্যে ঈমান নসিব হয়েছে। উগ্গা বেধর্মী যদি রোজারে ইজ্জত গরি যদি এইল্যা সম্মান পায়, আঁরা মুসলমান অইয়েরে যদি ইজ্জত গরিয়েরে নামাজ কালাম ফরি, হক হালাল মতো চলিয়েরে যদি রোজা ইবা রাইত ফারি, ফিরত অইবো বলে চিন্তা গরো। میں تو بیمارِ نبی ہوں۔ MBN TV, একটি Islamic YouTube channel.